హలో హాయ్ అందరికీ. మార్కెట్లో వెళ్ళగానే అయితే ఈ గోకరకాయ కనిపించింది. చాలా ఫ్రెష్గా ఉండే. నాకైతే ఇంకా తీసేసుకోవాలనిపించింది, కొన్నాను. ఇదైతే మంచిగా కట్ చేసుకున్న తర్వాత చేతితో చిలిమేసుకోవాలి. వాష్ చేసుకొని తర్వాత కుక్కర్లో చేసుకోండి. కుక్కర్లో అయితే కొంచెం మంచిగా ఉడికిపోతుంది, ఫాస్ట్గా కూడా అయిపోతుంది. ఆయిల్ హీట్ అయిన తర్వాత ఆనియన్స్ వేసుకోవాలి. ఆనియన్స్ కూడా బాగా గోల్డ్ కలర్లో వచ్చినాక పసుపు వేసుకోవాలి. అల్లం వెల్లిగడ్డ కూడా వేసుకోవాలి, బట్ నా దగ్గర లేదని వేసుకోలేదు. గోకరకాయ వేసుకొని అది బాగా ఆయిల్లో కుక్ అయిన తర్వాత ఫస్ట్ సాల్ట్ వేసుకోవాలి. సాల్ట్ వేసుకోవడం వల్ల అందులో ఉన్న వాటర్ వచ్చేసి బాగా ఉడికి ఆయిల్ బయటకు వస్తుంది. తర్వాత కారం వేసుకొని ఇంకా టమాటోలు అయితే నేను ఒక 3 వేసుకున్నాను. ఈ గ్లాస్ అయితే ఒక గ్లాస్ వాటర్ అయితే తీసుకున్నాను. విజిల్ అయితే ఒక 3-4 వచ్చేంత వరకు పెట్టుకోవాలి. తొందరగా ఉడికిపోతుంది, చాలా బాగుంటుంది టేస్ట్ అయితే. గోకరకాయ ఎంతమందికి ఇష్టమో కామెంట్ బాక్స్లో అయితే కామెంట్ చేయండి. నాకైతే గోకరకాయ అయితే ఇప్పుడైతే చాలా ఇష్టం. ఒకప్పుడైతే వంకాయ అంటే చాలా ఇష్టం ఉండేది, ఇప్పుడైతే గోకరకాయ అంటే చాలా ఇష్టం. మా ఛానల్ కొత్తగా చూసిన వాళ్ళు